అవు గాని లచ్చవక్క రేషన్ దుకాణం మీద సన్న బియ్యం తెచ్చుకున్నావానే ఎక్కడ బియ్యం చెల్లె 3 నెలల బియ్యం ఒకటేసారి ఇస్తుండేటాళ్లకు జనమంతా ఎగబడుతుర్రు 3 వద్దులు లైన్ల నిలబడ్డా నా పేరు రాకపాయే అందరూ అయిపోయినాక నిమ్మలంగా తెచ్చుకుందామని మరి నువ్వు తెచ్చుకున్నావా చెల్లె వామ్మో నాకొద్దక్కో సన్న బియ్యంలా ప్లాస్టిక్ బియ్యం వస్తున్నాయట ఇగో గిట్లనే మాట్లాడుకుంటుర్రు ఇప్పుడు ఊళ్ళ పొంటి అసలు ఇప్పుడు చెప్పొచ్చే ముచ్చట ఏందంటే ఏం జనం ఉన్నారా నాయన పులిని చూసి నక్కలు వాతలు పెట్టుకున్నట్టే చేస్తారు ఏం చేసినా ఆవు ఇప్పుడు సన్న బియ్యం ముచ్చట్ల కూడా అదే అవుతుంది రేషన్ దుకాణంలో ఇచ్చేటి సన్న బియ్యంలో ప్లాస్టిక్ బియ్యం కలుస్తున్నాయి అనేటి పుకార్లు లేచిన ముచ్చట ఎలుకున్నదే కదా అయితే ఈ ప్లాస్టిక్ బియ్యం కాదటనుళ్ళు మామూలు బియ్యం కంటే ఎక్కువ బలం ఇచ్చేటి ఫోర్టిఫైడ్ రైస్ అట పేదోళ్ళ కక్కెలకు వచ్చేటి సన్న బియ్యంలో గావిటిని కలపాలని కూడుతూ గవర్నమెంట్ వాళ్ళే చెప్పిరట ఇది నేనంటున్న మాట కాదు మళ్ళా పౌర సరఫరాల శాఖ అధికారులు చెప్పిన ముచ్చటే మరి గావిటిని బియ్యంలో ఎందుకు కలపాలంటే దాని వెనక కూడా కథ ఉంది ఈ ఫోర్టిఫైడ్ బియ్యం తింటే పెయ్యికి బలం ఉంటది అనేది అధికారులు అంటున్న మాట విటమిన్ ఏ విటమిన్ బి కాంప్లెక్స్ ఫోలిక్ యాసిడ్ జింక్ ఐరన్ ఇట తీరి విటమిన్లు మినరల్స్ కలుస్తాయట అందులో పసిపొల్లగాళ్ళకు తినిపిస్తే పాయిది ఉంటది బాలెంతలకు బలం వస్తుంది ముసలోళ్ళు 3 గోళ్ల మోకాలల్లో నొప్పులు తగ్గుతాయి ఒంట్లో సత్వ తక్కువ ఉన్నోళ్ళు తింటే పెయ్యి గట్టిగా అవుతుందట కూడా 50 కిలోల బియ్యంలో అర్ధ కిలోనే కలుపుతారట ఈ ఫోర్టిఫైడ్ బియ్యం గావిడితోనే గంత పాయిది ఉంటది అంటూళ్ళు గట్లు ఇప్పుడు సర్కారు వాళ్ళు ఇచ్చేటి సన్న బియ్యంలో కలిపినట్టు గమ్మత్ ఏంటంటే బియ్యం కడిగేటప్పుడు ఈ ఫోర్టిఫైడ్ బియ్యం నీళ్ళలో తేలాడతాయట గావిటిని చూసి ప్లాస్టిక్ బియ్యం అని సోషల్ మీడియాలో తెగ వైరల్ చేస్తున్నారు నెట్ అన్నలు ఆఖరికి చెప్పగల మాట ఏంటంటే తెల్లగున్నాయన్ని పాలు కాదు నల్లగున్నాయన్ని నీళ్లు కాదు అన్నట్టు నీళ్ళలో తేలాడేటి అన్ని కూడా ప్లాస్టిక్ బియ్యం కాదనేటిది ముచ్చట కూడా యాది పెట్టుకోవాలి అయినా మన దాంట్లో మన మాట బియ్యం కంటే ప్లాస్టిక్కే ఎక్కువ ఖరీదు ఉండే ఎక్కువ ఖర్చు పెట్టి ప్లాస్టిక్ తోని బియ్యం తయారు చేస్తారంటే అట్టెట్ట నమ్ముతారే అన్నలు ఏదో శాస్త్రం ఉండే కదా నిజం గడప దాటక ముందే అబద్ధం ఊరంతా తిరిగి వస్తుంది అన్నట్టు ఇటువంటి పుకార్లు రప్ప షికార్లు కొడతాయి అబ్బా